วัสดีค่ะ มื้อนี้กับข้าวลูก บักหอยมูน บักหอยมูนอันหยัง บ้านเฮาเอิ้นหยังบุ บักหอยมูนฟักซิ่นบ่ ใส่เนยน่ะ เนยกระเทียม ก็ใส่บักหอยเชลล์ให้ผัว ผัดกุ้งกระเทียม โอ้ย ลืมซื้อกระเทียม ผัดกุ้งกระเทียมให้ลูกสาว แล้วก็สิเฮ็ดสลัด แล้วก็มีตับ ตับหยังวะ ตับห่านบด กินแบบโนเอ็นมื้อนี้ ก็สิมาเฮ็ดน้ำซอสสลัดค่ะ น้ำซอสสลัดเฮ็ดเองเด้ ใส่น้ำมันโอลีฟ ใส่น้ำมันโอลีฟ พริกไทย เอาเกลือไปไหนเนาะ หาเกลือ ใส่เกลือค่ะ ใส่น้ำตาลหวานนิดหน่อย โอ้ย อันนี้สิหมด อันนี้มันเป็นน้ำส้ม ก็สิใส่อันนี้ ใบอันนี้นิดหน่อย สลัดก็คือเสร็จแล้ว เอาสลัดลงไปเลย สลัดเสร็จแล้ว ยามสิกินยังคน ก็สอนให้สิยุบก่อน อันนี้ก็สิมาผัดหอยเชลล์เลยค่ะ หอยเชลล์ผัดเนยกระเทียม มันก็จะใส่เนยสำเร็จแบบนี้ เนยกระเทียมสำเร็จไปเลยค่ะ พอได้ที่แล้ว ก็จะใส่เนย ใส่บักหอยเชลล์ลงไปเลย หอยเชลล์ของเฮาก็สุกแล้วค่ะ จัดจาน อันนี้ของพ่อเพิ่น นี่ของป๊าป๊า หอยเชลล์ผัดเนยกระเทียมค่ะ เสร็จแล้ว อันนี้ของพ่อเพิ่น อันนี้ก็คือผัดกุ้ง ผัดกุ้งเนยกระเทียมที่เจ้านั่นแหละ อันนี้ของลูกสาว ก็ลูกสาวนางบ่กินหอยเชลล์ นางกินกุ้ง ก็สิมีแซลมอนรมควันพร้อมกัน แซลมอนรมควัน แล้วก็สิมีตับ ตับห่าน ใส่น้ำเสร็จแล้ว เสร็จแล้วค่ะ อันนี้เป็นหอยแมงภู่อบเนยค่ะ ของน้องติม กินบักหอยอัน โอ้ กินอันปลาแซลมอนรมควัน ต้องกินกับบักนาวเหลียง มันจั่งแซ่บเด้พี่น้อง กับบักหอยนางรมเหมือนกัน ต้องกินกับบักนาวเหลียงเด้ บักนาวเขียวนี่บ่แซ่บเลยเด้อ บักนาวเหลียงนี่หอม บักนาวสีบ้านเฮาน่ะ บักนาว อันนี้ปลาแซลมอนนะคะ รมควัน พร้อมเสิร์ฟ ติม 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 Allez, maman, s'il te plaît. Allez, manger. นี่ตับ ตับห่าน หั่นกัน Épais ou pas épais ? Comme ça ? Ouais. ก่อนแล้วมันกินลงหมด กินบ่หลายเนี่ยนั่นนี่ กินน้อยหน่อย อันนี้ตับห่านค่ะ เมนูมื้อนี้ก็ เมนูแลงนี่ก็ส่ำนี่ล่ะค่ะ มีปลาแซลมอน บักหอยเชลล์ ขาดแต่บักหอยวิทย์ บักหอยวิทย์ท่านนี่มีมา มาเด้อค่ะ แซ่บๆ นำกันค่ะ